바로 이렇게 내려오시면 여기 보이거든요. 이쪽으로 해서 걸어오시면 되고요. 여기 보시면 여기 에스컬레이터 있습니다. 여기서 이쪽으로 가시면 됩니다. 여기 스타벅스 있고 이쪽으로 해서 쭉 가시면 됩니다. 네, 여기까지 오셨으면은 이제 이쪽으로 가시면 돼요. 이쪽으로 가면 여기 상거리 카페가 있고요. 커피 마시려고 했는데 문을 닫았네요. 원래 일요일만 닫는데 오늘 또 닫았네. 더워. 자, 여기까지 올라오셨으면 반 이상 성공입니다. 여기 마스크 파는 곳이 있고 여기 마크가 살아요. 자, 여기 오즈빌딩이라는 곳, 여기서 이쪽으로 가시면 됩니다. 여기서 이쪽으로 가시면 됩니다. 이쪽으로. 자, 여기서 이렇게 가시면 되고, 여기 밑에 보시면 가공할 만한, 너무 놀라울 만한 내리막이 있죠? 이곳을 올라와야 됩니다. 이쪽으로 오지 않으면. 이제 요거만 올라가면 끝이에요. 여기는 시원하다 무슨 주차장 여기 이렇게 있고, 여기서 주차를 하시면 되고요. 여기서 마지막이에요. 좌회전을 하시면 됩니다. 자, 이러면 거의 9분 만에 올라왔습니다. 너무 힘들어요. 저는 조금 오늘 영상 찍는다고 빨리 올라왔는데 천천히 오실 분들은 한 20분? 10분 걸린다고 15분 걸린다고 생각하면 돼요. 맞죠? 예쁘다. 아침이 제일 예뻐요.